އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. މިގަޑީގަ އަޅުގަނޑު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިންވަނަ މަންޒިލެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާ ރަށް، ކެނދިކުޅުދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ތައްޔާރީތައް ކުރިއަށް ދާކަން ފާހަގަކޮށްލެވޭ. އަޅުމެން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ މި އެރަށަށް މި ވަޑައިގަންނަވާ ހިސާބުން ފެށިގެން މުއާޒް މެދުވެރިކޮށް، މަންޒަރުތަކާ އަދި އެކަމާ ގުޅޭ، ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތު ވެސް ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުފުޅަކީ، މިއަދު ފެއްޓެވި މި ދަތުރުފުޅަކީ އެމަނިކުފާނު، ރައްޔިތުންނާ ގާތުން، މި ރައްޔިތުންގެ އަޑު އައްސަވާ، ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ރައްޔިތުން، ބޭނުންވާ ގޮތަށް، މި ތަރައްގީ ގެނައުމަށްޓަކާ އެކަންކަމާ ގުޅޭ މައުލޫމާތު ހޯއްދަވާ މި އެ ކަންކަން އޮޅުންފިލުވުމަށް އެމަނިކުފާނު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއްގެ ގޮތުގަ ފާހަގަކުރެވިގެން މިދަނީ. އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން ހިސާބުން ފެށިގެން ސިލްސިލާ ގޮތެއްގަ މި ދަތުރުފުޅުތައް ކުރައްވަމުން ގެންދަވާއިރު، އެމަނިކުފާނު ވަޑައިގަންނަވާ ރަށްރަށުގެ ކައުންސިލްތަކާ ބައްދަލުކުރައްވާ، އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އެ ރަށްރަށުގެ އެކިއެކި އިދާރާތަކުގެ އިސް ފަރާތްތަކާ ބައްދަލުކުރައްވާ، އެ ރަށުގެ ކުރިއެރުމަށް، ޚާއްޞަކޮށް މި އުމްރާނީ ތަރައްގީއާ އަދި އެނޫންވެސް ރަށަށް ބޭނުންވާ އެކިއެކި ކަންކަމާ ގުޅޭގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ ތެރެއިން އެމަނިކުފާނު މައުލޫމާތު އޮޅުންފިލުއްވާ އެބޭފުޅުންގެ ވާހަކަތައް އަޑުއައްސަވާކަން ފާހަގަކުރަންޖެހޭ. އަދި ހަމައެހެންމެ، މި ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހަމަ ކޮންމެ ރަށަކަށް ވަޑައިގެން ވެސް އެރަށްރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ، ރައްޔިތުންނަށް، މި އެރަށެއްގެ، ކުރިއަށް އޮތް ތަނުގަ ކުރިއަށް ގެންދަވާނެ ތަރައްގީގެ މަޝްރޫއުތަކާ، މިހާރު ކުރިއަށް ގެންދާ ތަރައްގީއާ ގުޅުންހުރި ކަންކަމާ ގުޅޭ މައުލޫމާތު ހިއްސާކުރައްވާނެ. މި ހިސާބުން އަޅުގަނޑު، މުއާޒާ ހަވާލުކޮށްލާނަން، ކެނދިކުޅުދޫއަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ މި މަރުޙަބާ ދެންނެވުން ގެނެސްދިނުމަށްޓަކާ. ޝުކުރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިއަދު މަޑުލު ދެކުނުބުރީގެ ރަށްރަށަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުތަކުގެ ތެރެއިން މި އެމަނިކުފާނު ވަޑައިގަންނަވާ ތިންވަނަ ރަށް. މީގެ ކުރިން އެމަނިކުފާނު ވަނީ މާފަރު އަދި ހެނބަދޫއަށް ވަޑައިގެންފަ. އެއަށްފަހު ރައީސުލްޖުމްހޫރިއްޔާ މިވަގުތު މި ވަޑައިގަތީ މިއަތޮޅުގެ ކެނދިކުޅުދޫއަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން ކޮންމެ ރަށަކަށް ވަޑައިގަތަސް ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަމުން ދާކަން ފާހަގަކޮށްލެވޭ. އަދި މިވަގުތު މިރަށުގެ މާހައުލަށް ބަލާއިރުވެސް، މި ހަމަ ވިއްސާރަ ދުވަސްކޮޅެއްކަން ފާހަގަކޮށްލެވޭ. ހަމަ، ވާރޭ ވެހެމުން އެބަދޭ ކޮންމެސް ވަރަކަށް. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގެ އެންމެ މުހިއްމު ބޭނުމަކީ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ރާވާފައިވާ މަޝްރޫއުތައް އެގޮތުގައި ކުރިއަށް ދާނެ ކަމުގެ ޔަގީންކަން ރައްޔިތުންނަށް ދެއްވުން. އެގޮތުން، ރަށްރަށަށް ވަޑައިގެން އެމަނިކުފާނު މި މަޝްރޫއުތަކާ ގުޅޭގޮތުން ދަނީ، އެ ތަފްސީލްތައް ރައްޔިތުންނާ ހިއްސާ ކުރައްވަމުން. މިގޮތުން، މާފަރު އަދި ހެނބަދޫއަށް ވެސް ވަޑައިގެން އެމަނިކުފާނު ވަނީ އެ ރަށްރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް އަދި މިއަތޮޅުގެ ތަރައްގީއަށް ކުރެވޭ މުހިންމު މަޝްރޫއުތަކުގެ ތަފްސީލްތައް ހިއްސާ ކުރައްވާ އެ މަޝްރޫއުތައް ކުރިއަށް ގެންދަވާނެ ގޮތް ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އަދި މި އަތޮޅުގެ ތަރައްގީއަށް އެންމެ މުހިއްމު އެއް މަޝްރޫއެއް ގޮތުގައި އެމަނިކުފާނު ފާހަގަކުރެއްވީ، މާފަރު އިންޓަރނޭޝަނަލް އެއާޕޯޓު. އަދި އެއާޕޯޓު މަޝްރޫއުގެ ދެވަނަ ފިޔަވަހި، މިވަގުތު ނިމިފައިވާއިރުގަ ޓާމިނަލް ބޮޑުކުރުމާއެކީ ސިޓީ ހޮޓަލަކާއެކީ ތަރައްގީކުރުމުގެ އިތުރު މަޝްރޫއެއް ކުރިއަށް ގެންދަވާނެކަން ރައީސް ވަނީ އިޢުލާން ކުރައްވާފަ. މީގެ އިތުރުން ވެސް ހަމަ ރަށުގެ ކުރިއެރުމާ ތަރައްގީއަށް ކުރައްވާ މަސައްކަތްޕުޅަށް އަލިއަޅުވާލައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހެނބަދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ދެއްކެވި ވާހަކަފުޅުގައި އެރަށަށް އެންމެ މުހިއްމު މަޝްރޫއެއް ގޮތުގަ، ބިން ހިއްކުމުގެ މަޝްރޫއު ފާހަގަކުރައްވާފަ. އެ މަޝްރޫއު މިހާރު ކުރިއަށް ގެންދިއުމަށް ކަނޑައަޅުއްވާފައިވާ ކަމަށް ވިދާޅުވި ގޮތުން ސެޕްޓެމްބަރު މަހުގެ ތެރޭގަ ކޮންޓްރެކްޓަރާ ހަވާލުކުރެވި، ނޮވެމްބަރު މަހުގެ ތެރޭގަ އަމަލީ މަސައްކަތް ފެއްޓޭނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާރު މިވަނީ ކެނދިކުޅުދޫއަށް ފައިބާ ވަޑައިގަންނަވާފަ. އަދި މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދަންނަވަމުން ކުރިއަށް މިދަނީ. މި ސަރަހައްދަށް ބަލާލާއިރުގަ ކެނދިކުޅުދޫގެ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދަށް އެއްވެފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް މަރުޙަބާ ދެންނެވުމުގަ ދަނީ ބައިވެރިވަމުން. ކެނދިކުޅުދޫގަވެސް ތަރައްގީގެ ބައެއް މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ވަނީ ކަނޑައަޅުއްވާފަ. އެގޮތުން، މި ރަށުގަ، އެއް ހިދުމަތް އެމަނިކުފާނު އިފްތިތާޙް ކޮށްދެއްވާނެ. އެއީ، ސްކޫލް ބަހުގެ ހިދުމަތް، އާރްޓީއެލް ސްކޫލް ބަހުގެ ހިދުމަތް. ރައީސުލްޖުމްހޫރިއްޔާ އިފްތިތާޙް ކޮށްދެއްވާ ގޮތަށް ވަނީ ނިންމަވާފަ. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން އަދި މި ރަށުގަ ސްކޫލް ބަހުގެ ޚިދުމަތް އެމަނިކުފާނު ފައްޓަވާ ދެއްވާނެ. މީގެ އިތުރުން، ވިޒިޓަރސް ސެންޓަރ ނުވަތަ ފަތުރުވެރިކަމާ ގުޅޭގޮތުން ޚާއްޞަ މަރުކަޒު ތަރައްޤީ ކުރުމުގެ ރަސްމިއްޔާތު ވެސް ކުރިއަށް ދާނެކަން ފާހަގަކޮށްލެވޭ. އަދި މި މަޝްރޫޢުތަކުގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުތަކުގައި ވަރަށް ގިނަ މަޝްރޫޢުތައް އެބަ ކުރިއަށް ގެންދަވާ ފައްޓަވަމުން ގެންދަވާ. އެގޮތަށް އަޅުގަނޑަށް ފެނިގެން ދިޔައީ މިސްކިތްތައް ބިނާކުރުން ފަދަ މަޝްރޫޢުތައް ވެސް އެބަ ފައްޓަވާ. އަޅުގަނޑު މިވަގުތު އެކަމާ ގުޅޭ އިތުރު ތަފްސީލުތައް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނެ. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް އަލީ ސައީދު މެދުވެރިކުރައްވާ. ވަޒީރު، ރަށުގެ މިސްކިތްތައް ބިނާކުރުމާ އަދި ރަށުގެ މި ދީނީ ޝިޢާރުތައް މަތިކުރުމަށްޓަކާ ސަރުކާރުން ކިހާ ބޮޑު އިސްކަމެއް ދެއްވާތޯ؟ އާދެ، ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އާދެ، ސަރުކާރުން ވަރަށް އިސްކަމެއް ދޭ ކަމެއް ރާއްޖޭގެ އިސްލާމީ ވަޙްދަތު ދަމަހައްޓާ އިސްލާމީ ޝިޢާރު ފުރިހަމަ ގޮތުގަ ފާޅުކުރުން އެއީ. މިގޮތުން މިއަދު ހެނބަދޫގަވެސް މި ބިނާކުރުމަށްޓަކާ ބިންގާއެޅިގެން ދިޔަ މިސްކިތަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގެ އާ ތަޞައްވުރުގެ ތެރެއިން ޑިޒައިން ކުރެވިގެން ކުރިއަށް ގެންދެވޭ މިސްކިތްތަކުގެ ތެރެއިން މިސްކިތެއް. އެއީ އެ މިސްކިތް ނިމޭއިރުގަ އޭސީ ހަރުކުރެވިފަ ހުންނާނެ، ސޯލާ ހަރުކުރެވިފަ ހުންނާނެ، އަދި ލައިބްރަރީއާ ކްލާސްރޫމްތައް ހިމެނޭނެ. ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް މިސްކިތްތަކުގެ ބޭނުން ޢިލްމީ ގޮތުން ވެސް ބޭނުން ކުރެވޭ ގޮތަށް ފަރުމާ ކުރުން. އެހެންކަމުން މިފަހަރު މި ޑިޒައިން ކުރެވުނު މިސްކިތްތައް އެކި ސައިޒްގެ މިސްކިތްތައް 300 މީހުންގެ ސައިޒް، 500 އަދި 700 މީހުންގެ ސައިޒްގެ މިސްކިތްތައް މިހާރު ވަނީ ފަރުމާކޮށް ނިމިފަ. އޭގެ ތެރޭ މިސްކިތެއް މިއަދު ހެނބަދޫގެ ބިންގާ އެޅިގެން މިދިޔައީ. އަދި މި ދައުރުގެ ތެރޭ ޚާއްޞަގޮތަކަށް މިއަހަރު ރަށްރަށުގަ މިސްކިތްތައް ބިނާކުރުމާ އިސްލާމިކް މަރުކަޒުތައް ބިނާކުރުމުގަ ކިހިނެއްތޯ ކުރިއަށްދާނެ، ކިހާ މަޝްރޫޢުތަކެއް ކުރިއަށްދާނެތޯ؟ އިސްލާމީ މަރުކަޒުތަކާއެކު މިސްކިތްތަކާ ގާތްގަނޑަކަށް އެބައުޅޭ 30އަށް ވުރެ ގިނަ ޕްރޮޖެކްޓްސްތައް މިއަހަރު ފަށައިގެން ކުރިއަށްދާނެ. އިނގޭތޯ؟ މި މަޝްރޫޢުތަކާ އެކީ ކޮބައިތޯ މި ދައުރުގެ ތެރޭގަ މި ދާއިރާއިން ފެންނާނެ ތަރައްގީއަކީ؟ އާދެ، އަޅުގަނޑަށް ދަންނަވާލަން ކެރޭ މި ދައުރުގެ ތެރޭގަ ހަގީގަތުގަ އިސްލާމީ ކަންތައްތަކަށް ﷲގެ ރަޙްމަތްފުޅާއެކު ވަރަށް ފުރިހަމަ ކާމިޔާބުތަކެއް ލިބިގެން ދާނެ. އަޅުގަނޑުމެންނަށް އެނގޭނެ މި ޒުވާން ޚަތީބުން ތަމްރީން ކުރުމުގެ ޕްރޮގްރާމްތަކާ، ޙާފިޒުން އިތުރު ކުރުމާ، އަދި މިހެން ގޮސް ވަރަށް ގިނަ އާ މަޝްރޫޢުތައް ރާއްޖޭގެ މުސްތަޤްބަލަށްޓަކާ ކުރެވޭ އިސްލާމީ ވަރަށް ގިނަ މުހިއްމު މަސައްކަތްތަކެއް މި ދައުރުގެ ތެރޭގަ މިހާރު މިދަނީ ކުރެވެމުން. ދެއްތޯ؟ ޒަކާތު ހައުސް އުފެއްދުން، ޤުރުއާނާ ބެހޭ ޚާއްޞަ ވަގުފެއް ބިނާކުރުން، އިތުރު އައުޤާފްތައް ބިނާކުރުން، އެހެންވެ މިކަންކަމުގެ ސަބަބުން ރާއްޖޭގެ މުސްތަޤްބަލަށް އިސްލާމީ ކަންތަކަށް ވަރަށް ބޮޑު ކުރިއެރުމެއް އަންނާނެ އިރާދަކުރެއްވިއްޔާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު މެދުވެރިކޮށް، އިސްލާމީ ވަޙުދަތު ކުރިއަރުވާ މިސްކިތްތައް ރަށްރަށުގަ ތަރައްގީ ކުރުމަށް ސަރުކާރުން ދެއްވާ އަހައްމިއްޔަތު. އެގޮތުން މި ދައުރުގެ ތެރޭގަ މުހިއްމު މަސައްކަތްތަކެއް ފެށިގެން ދާނެކަން ވަނީ ފާހަގަކުރައްވާފަ. އަދި ކުޅިވަރުގެ މަޝްރޫޢުތައް ވެސް އެބަ ރަށްރަށުގަ ކުރިއަށް ގެންދެވޭ. މިގޮތުން ކުޅިވަރާ ބެހޭ ވަޒީރު މެދުވެރިކޮށް ތިބޭފުޅުންނާ އިތުރު ތަފްސީލް ހިއްސާކޮށްލަން. ވަޒީރު، މި ދައުރުގެ ތެރޭ ކުޅިވަރުގެ ވަސީލަތްތައް ތަރައްގީ ކުރުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ ކޮބައިތޯ ރައްޔިތުންނަށް ފެންނާނެ ނަތީޖާއަކީ؟ އާދެ، ހަމަ މުޅި ރައްޔިތުންގެ ދުޅަހެޔޮކަމަށްޓަކާ، ހަމަ މުޅި ރާއްޖެ ޝާމިލްވާ ގޮތަށް ހުރިހާ ރަށެއްގަވެސް މި ފިޓްނަސް އަދި ރިކްރިއޭޝަން ސެންޓަރ ގާއިމު ކުރެވިގެން ދިޔުމުގެ ބޮޑު މަޝްރޫއެއް ފެށިގެން މިހާރު މި ދަނީ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވާ ދަތުރުފުޅުތަކުގަ އެ މަޝްރޫއުގެ ފެށުން ހަމަ ގިނަ ރަށްރަށުގަ ފާހަގަ ކުރެވެމުން މި ދަނީ. ބިންގާ އެޅުމުގެ މަޝްރޫއާ އަދި މި އައުޓްޑޯ ޖިމްގެ މި ކަންކަން ވެސް މިހާރު މިދަނީ ކުންފުނިތަކާ ހަވާލު ކުރެވިގެން ބިން އެލޮކޭޓް ކޮށް، އަދި އެ ތަނުގަ ފައުންޑޭޝަންގެ މަސައްކަތް ކުރެވޭ ގޮތަށް އިންތިޒާމް ހަމަޖެހިގެން މިދަނީ. އަދި މިނޫނަސް ކުރީގަ އަޅުގަނޑުމެންގެ ސަރުކާރު އައިއިރުގަ ހުރި، ނުނިމި ހުރި ބައެއް މަޝްރޫއުތައް ނިންމަމުން، މި ހަމަ އެ ނިމުން ވެސް އަޅުގަނޑުމެން އެބަ ފާހަގަ ކުރަން. ހަމަ އެއާއެކު އަދި މި ސްޕެޝަލް ޕްރޮޖެކްޓުން ބޭރުން، ކުރީގަ އަދި އަޅުގަނޑުމެންގެ ސަރުކާރުން ފެށި މަޝްރޫއުތައް އިތުރަށް ބާރަށް ކުރިއަށް ގެންދެވޭނެ ގޮތަކަށް ރައްޔިތުންނާ ވާހަކަ ދައްކާގެން، ބައެއް ބިމުގެ ކުދިކުދި ކަންތައްތައް މައްސަލަ ޖެހިފަ ހުރި ތަންތަން އެ ކަންތައްތައް ހައްލު ކުރަމުން، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ރައްޔިތުންނާ ގާތުން އެ މައްސަލަތައް ހައްލުކޮށް، އެކަން ބާރު ސްޕީޑުގަ ކުރިއަށް ގެންދެވޭނެ ގޮތަށް އިންތިޒާމް ހަމަޖެހިގެން މި ދަތުރުފުޅުގަ ކުރިއަށް މި ދަނީ. ހަމަ މުސްތަޤްބަލުގަ އިރާދަކުރެއްވިއްޔާ މުޅި ރާއްޖެ ޝާމިލްވާ ގޮތަށް ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ވެސް ހެލްތް އެންޑް ވެލްބީން ޕްރޮމޯޓް ކުރުމުގެ ގޮތުން ހަމަ ދުޅަހެޔޮ ސިއްހަތެއް، ހަށިހެޔޮ ސިއްހަތެއް ރާއްޖޭގެ ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމުގަ މި އާލާތްތައް ރަށްރަށުގަ ގާއިމުވެގެން ދާތަން އިރާދަކުރެއްވިއްޔާ ފެނިގެން ދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ މި ހިއްސާކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކެނދިކުޅުދޫއަށް ވަޑައިގަތުމުން ރައްޔިތުންގެ ފަރާތުން ދެންނެވި ހޫނު މަރުޙަބާ. ހަމަ މިއާއެކީގަ ސަރުކާރުގެ ތަރައްގީގެ ތަޞައްވުރުގެ ތެރޭގަ ހިމެނޭ ބައެއް ދާއިރާތަކުން ވަޒީރު މެދުވެރިކޮށް ތިބޭފުޅުންނާ މި ބައެއް މައުލޫމާތުތައް ހިއްސާކޮށްލީ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގަ ދެ މަޝްރޫއެއް އިފްތިތާޙު ކުރުން ކުރިއަށްދާ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ ރައްޔިތުންނާ ވެސް ބައްދަލުކުރެއްވުމަށް ވަނީ ހަމަޖެހިފަ. އެކަންކަމުގެ ކަވަރޭޖް ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. އަޅުމެން ތިބޭފުޅުންނާ ހަމަ ގެންސަމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫނަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅު. މި ދަތުރުފުޅުގަ، ނޫނަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާއިރު، މިހާތަނަށް ވަޑައިގަންނަވާފަ މިވަނީ، އެންމެ ފުރަތަމަ ރަށެއްގެ ގޮތުގަ ނޫނަތޮޅު މާފަރަށް އަދި އެއަށްފަހު، ހެނބަދޫއަށް ވަޑައިގެން، މި ދެ ރަށުގަ ވެސް، ތަރައްގީގެ ބައެއް މަޝްރޫއުތަކުގެ ބިންގާ އެޅުން މި ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ގެންދިޔަކަން ފާހަގަކޮށްލަން ޖެހޭ. އެންމެ ފަހުން އެމަނިކުފާނު މިއަދު މި ވަޑައިގަންނަވާފަ މިވަނީ، ނޫނަތޮޅު، ކެނދިކުޅުދޫއަށް ވަޑައިގެން، ކެނދިކުޅުދޫއަށް ދޫން އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވިތަން އަޅުމެންނަށް ފެނިގެންދިޔަ ވަރަށް ގިނަ އަދަދެއްގެ ބަޔަކު އެމަނިކުފާނަށް މަރުހަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ތިބިކަން އަޅުމެންނަށް ދެންމެ ހަމަ މަންޒަރުތަކުން ފެނިގެން މިދިޔައީ. ދެން، މީގެ އިތުރަށް، މި ދަތުރުފުޅުގެ ތެރެއިން، ކެނދިކުޅުދޫގަވެސް ހަމަ މުހިއްމު ކަންތައްތަކެއް ކުރިއަށް ގެންދިއުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން، ބަލާލާއިރު އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ ކެނދިކުޅުދޫގަ އާރްޓީއެލް ބަސް، ތައާރަފް ކުރުން ނުވަތަ ބަހުގެ ޚިދުމަތް ފެށުން، އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގަ މިއޮތީ. ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ، މި ޚިދުމަތް ފެށުމަށް ރަސްމިއްޔާތެއް ބޭއްވިގެން ދާނެ. އަޅުމެން ހަމަ މި ލައިވް ކަވަރޭޖްގެ ތެރެއިން ތިބޭފުޅުންނާ ހަމަޔަށް މިކަން ވެސް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން މި ދަނީ. އަދި ހަމައެހެންމެ އެއަށްފަހު، މީގެ އިތުރުން ވެސް ހަމަ ކެނދިކުޅުދޫގަ، ރައްޔިތުންނާ ބައްދަލުކުރުމާ ކެނދިކުޅުދޫގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ބައްދަލުކުރުން އެބަ މި ހިމެނޭ. އަޅުމެން، މި މައުލޫމާތު ހަމަ ގެނެސްދެމުން ދާއިރު، ބަހުގެ ޚިދުމަތްތައް، އާރްޓީއެލް ބަހުގެ ޚިދުމަތް ފެށުމުގެ އިތުރުން، ކެނދިކުޅުދޫގަ، މި ވިޒިޓަރ ސެންޓަރުގެ ބިންގާ އެޅުން ވެސް ހަމަ މި ރަސްމިއްޔާތުގެ ތެރެއިން އޮންނާނެކަން، ފާހަގަކޮށްލަން. އަދި ހަމައެހެންމެ، މި ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ކައުންސިލާ ބައްދަލުކުރެއްވުމާ އަދި ހަމައެހެންމެ، މި ރައީސުލްޖުމްހޫރިއްޔާ ކެނދިކުޅުދޫ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތު ވެސް މިއަދު ހަވީރު، ބޭއްވުމަށް ވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުގެ ކޮންމެ ރަށެއްގަވެސް އެރަށެއްގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް، ގެންދާ ތަރައްގީގެ މަޝްރޫއުތަކާ އަދި ހަމައެހެންމެ ކުރިއަށް އޮތް ތަނުގަ އެރަށަކަށް ބޭނުންވާ މަޝްރޫއުތައް، ނުވަތަ ކަންތައްތައް ކުރިއަށް ގެންދިއުމުގަ، އެމަނިކުފާނު، ޚާއްޞަކޮށް ސަރުކާރުގެ ވިސްނުން ހުރި ގޮތާ، އެކަންކަން ވީހާވެސް، ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ ސަރުކާރުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކާ ގުޅޭގޮތުން އެމަނިކުފާނު، އެކަންކަމަށް އަލިއަޅުއްވާލައްވާ ވާހަކަފުޅު ދައްކާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ވެސް އަޅުގަނޑު ހަމަ މި ކުރިން ވެސް ފާހަގަކޮށްލި ގޮތަށް އެމަނިކުފާނު ވެރިކަމާ ހަވާލުވެވަޑައިގެން ރާއްޖޭގެ ހުރިހާ ރަށަކަށް ވެސް ވަޑައިގެން ރައްޔިތުންނާ ގާތުން، މި ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯއްދެވުމަށް އެމަނިކުފާނު، ކުރައްވަމުން ގެންދަވާ، ދަތުރުފުޅުތަކެއްގެ ގޮތުގަ މި ދަތުރުފުޅުތައް އަޅުމެންނަށް ފާހަގަވެގެން މިދަނީ. ދެން، މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ހަމަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުމެންނަށް ފެނިގެން މިދަނީ، ރަށުގެ އިސް ފަރާތްތަކާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ އަޑު ޚާއްޞަ ގޮތެއްގަ އެމަނިކުފާނު އައްސަވާކަން އަދި ރައްޔިތުން ބޭނުންވާ ގޮތަކަށް އެރަށުގަ ކުރިއަށް ގެންދާ އެކިއެކި ކަންކަން، އެ ގޮތަކަށް، ބަދަލުކޮށް އަދި، މި އެ ރައްޔިތުންނަށް ފެންނަ ގޮތަކަށް، މި ރައްޔިތުން، އެދޭ ގޮތަށް، އެކަންތައްތައް ވީހާވެސް، ފަސޭހަ ގޮތެއްގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ، މަޝްވަރާ ކުރެވި، މަސައްކަތްތަކެއް ކުރެވިގެން ދާތަން އަޅުމެންނަށް ފެނިގެން މިދަނީ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ނޫނަތޮޅުގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށަކަށް އެމަނިކުފާނު، ވަޑައިގެންނެވުމަށް، މި ހަމަޖެހިފަވާކަން، މި އަޅުން ހަމަ ފާހަގަކޮށްލަން. އަދި އެގޮތުން، މި ދަތުރުފުޅުގަ ވެސް ހަމަ މި އެކި ރަށްރަށުގެ، ތަރައްގީއަށް ކުރައްވާ މަސައްކަތްތަކުގެ މި އެކި އެކި، މި ކަންތައްތައް ފެށިގެންދާކަން ފާހަގަކޮށްލަން. މިހާރު އަޅުމެން ތިބޭފުޅުންނަށް މި ހިއްސާކޮށްލަނީ، މިއަދު ކެނދިކުޅުދޫގަ ފެށުމަށް މި އާރްޓީއެލް ބަހުގެ ޚިދުމަތް ފެށުމަށް ހަމަޖެހިފަވާއިރު، އާރްޓީއެލް ބަހުގެ ޚިދުމަތް އެރަށުގަ، ފެށުމަށްޓަކާ ބޭނުންކުރާ ބަސްތައް، މި ބަހައްޓާފަވާ ސަރަހައްދު އަޅުމެން ތިބޭފުޅުންނަށް މި ހިއްސާކޮށްލަނީ. ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ، މި ޚިދުމަތް އެރަށުގަ ފެށިގެން ދާއިރު، ފާހަގަކޮށްލަންޖެހޭ، ރާއްޖޭގެ މި އެހެން ރަށްތައް ޚާއްޞަކޮށް ނޫނަތޮޅުގެ އެހެން ރަށްތަކާ އަޅާ ބަލާއިރު، ކެނދިކުޅުދޫ މި އޮންނަނީ ތަފާތު ގޮތަކަށް، މި ރަށް، ގުދުރަތީ ގޮތުން އުފެދިފަ އޮންނަ ގޮތުން ތަންކޮޅެއް، އެހެން ރަށްރަށާ ޚިލާފަށް ދިގުކޮށް، މެދުގަ، މި ކުޅިއެއް އޮންނަ ކަހަލަ ގޮތަކަށް އެރަށް މި އޮންނަނީ. އެހެންކަމުން، އެރަށުގެ އެއްތަނުން އަނެއްތަނަށް ދިއުމަށްޓަކާ ވަރަށް ދިގު ދަތުރެއް، އެރަށުގެ ރައްޔިތުން އެބަ މި ކުރަންޖެހޭ. ޚާއްޞަކޮށް ސްކޫލްތަކާ، އޮފީސްތަކާ މި ތަންތަނަށް ދިއުމަށްޓަކާ. އެހެންކަމުން، މީގެ ކުރިއްސުރެ ފެށިގެން ވެސް، ކޮންމެވެސް ސިފައެއްގަ ކެނދިކުޅުދޫގެ ބަހުގެ ޚިދުމަތް، މި ފޯރުކޮށްދެމުން، އަންނަނީ. އެހެންނަމަވެސް ސަރުކާރުން، މި އާރުޓީއެލް ގެ ޚިދުމަތް، މާލޭގެ އިތުރުން ރާއްޖޭގެ ބޮޑެތި ރަށްރަށުގަ، މި ޚިދުމަތް، ފައްޓަވައިގެން ކުރިއަށް ގެންދަވާ އިރު، ކެނދިކުޅުދޫއަކީ ވެސް މިކަމުގަ ހަމަ މުހިއްމު ރަށެއްގެ ގޮތުގަ ފާހަގަކުރެވޭތީ ސަރުކާރުން މި ގޮތަށް މި ބަދަލުތައް ގެނެސް ކެނދިކުޅުދޫގަ ބަހުގެ ޚިދުމަތް ފެށުމަށް ހަމަޖެހިފަވަނީ. މިހާ ހިސާބުން ކެނދިކުޅުދޫގަ އާރުޓީއެލްގެ ބަހުގެ ޚިދުމަތް ފެށުމަށް ބާއްވާ ރަސްމިއްޔާތު ގެނެސްދިނުމަށްޓަކާ މުއައްޒާ ހަވާލުކޮށްލަން. الشيطان الرجيم. بسم الله. جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ސަނާޔާ ޙަމްދު ތާރީފުން ވެދުން ކުރަމުން ﷲ އަށް ސަލާމާ މާތް ޞަލަވާތެއް އަރިސްކުރަނީ ނަބިއްޔާއަށް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު އަމީން، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުންގެ މަޖިލީހުގެ ކެނދިކުޅުދޫ ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢަފޫ ޙާމިދު، ރައްޔިތުންގެ މަޖިލީހުގެ ޢިއްޒަތްތެރި މެމްބަރުން، އެމްޓީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ، ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް ރިޓަޔަރޑް އަޙްމަދު ސައުދީ، ކެނދިކުޅުދޫ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް މުޙައްމަދު ރައޫފް، ދައުލަތުގެ ވުޒާރާތަކާ ކުންފުނިތަކުގެ އިސް ވެރިން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މިއަދުގެ މި އުފާވެރި އިޙްތިފާލްތަކުގަ ބައިވެރިވުމަށްޓަކާ ކެނދިކުޅުދޫއަށް ވަޑައިގެންނެވީތީ، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށާ، ދައުލަތުގެ އެންމެހާ ޢިއްޒަތްތެރިންނަށް ކެނދިކުޅުދޫ ދަ މެންގްރޫވް އައިލެންޑްގެ ހިތްގައިމު މި މާހައުލުން މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، މި ރަސްމިއްޔާތަކީ ނޫން ކެނދިކުޅުދޫގަ އާރްޓީއެލް ބަހުގެ ޚިދުމަތް ފެށުމުގެ ޚާއްޞަ ރަސްމިއްޔާތު. މިއަދަކީ ކެނދިކުޅުދޫގެ ރައްޔިތުން އެއްގަމު ދަތުރުފަތުރާމެދު ކުރާ އުއްމީދާ ހުވަފެންތަކުގަ ހަގީގީ ކުލަ ޖެހިގެންދާ ދުވަސް. ކެނދިކުޅުދޫގެ ކުދިބޮޑު އެންމެހާ ރައްޔިތުންނަށްޓަކާ، ޚާއްޞަ ގޮތެއްގަ ދެ އަވަށުގެ ސްކޫލް ދަރިވަރުންނަށްޓަކާ އެއްގަމުގެ ދަތުރުފަތުރުގެ ފަސޭހަ ނިޒާމް ގާއިމްވެގެންދާ ދުވަސް. އާދެ، ކީރިތި ޤުރުއާނުން މި ޖަލްސާ ފައްޓަވައިދެއްވީ ކެނދިކުޅުދޫ ސްކޫލްގެ ގްރޭޑް 6ގެ ދަރިވަރު އާއިޝަތު އައިން އައިމަން. ކުރިއަށް ދެން މިއޮތީ ކެނދިކުޅުދޫގަ އާރްޓީއެލް ބަހުގެ ޚިދުމަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން. މި ޚިދުމަތް ފައްޓަވައިދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު މި ދަންނަވަނީ ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހަށް. ރައީސުލްޖުމްހޫރިއްޔާ. އަދި ކެނދިކުޅުދޫގަ ސްކޫލް ބަހުގެ ޚިދުމަތް އިފްތިތާޙުވެގެން މި ދަނީ. އަދި ކެނދިކުޅުދޫއަކީ ބިމުގެ ގޮތުން ބޮޑު ރަށެއް. ދެ އަވަށުގެ ދެމެދުގަވެސް ދަތުރު ކުރަން ޖެހޭ ދުރުމިން ބޮޑުކަމަށް ވުމާ އެކީގަ ސްކޫލް ދަރިވަރުންނަށް އެކަމުގެ ސަބަބުން ދަތިތަކެއް ކުރިމަތިވޭ. ވުމާ އެކީގަ ބަހުގެ ޚިދުމަތް ފެށިގެންދާ ދިއުމަކީ ސްކޫލް ދަރިވަރުންނަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ލުޔެއް. ރަސްމިއްޔާތު ނިމުމަކާ ހިސާބަށް އައި. ދެން ކުރިއަށް އޮންނާނީ ނޫން ކެނދިކުޅުދޫ ނޭޗަރ ޕާކް ވިޒިޓަރ ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ ހުރިހާ ޢިއްޒަތްތެރިންނާ މެހެމާނުން އާރްޓީއެލް ބަހުގަ އެ ސަރަޙައްދަށް ވަޑައިގެން ދެއްވުމަށް ދަޢުވަތު އަރުވަން. އަދި އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ އާރްޓީއެލް ބަހުގެ ޚިދުމަތް، ސްކޫލް ބަހުގެ ޚިދުމަތް ކެނދިކުޅުދޫގަ ފެށުމުގެ ރަސްމިއްޔާތު. އަދި ދެން ބަހުގަ ދަތުރު ކުރާނީ ވިޒިޓަރ ސެންޓަރގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އޮންނަ ސަރަޙައްދަށް. މިހާ ހިސާބުން އެތަނުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ މުއާޒް. ކެނދިކުޅުދޫގަ ސްކޫލް ބަހުގެ ޚިދުމަތް މި ރަސްމީކޮށް ފައްޓަވައި މި ދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނޫނަތޮޅު މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކެނދިކުޅުދޫއަށް ވަޑައިގެން މި ބޭއްވިގެން ދިޔަ މި ރަސްމިއްޔާތުގަ. ކެނދިކުޅުދޫއަށް ބަލާލާއިރު، ކެނދިކުޅުދޫއަކީ މުއާޒް ވެސް އެ ފާހަގަކޮށްލި ގޮތަށް މި ބޮޑު ރަށަކަށް ވުމާއެކު، އެ ރަށުގެ މި އެއް އަވަށުން އަނެއް އަވަށަށް މި ދަތުރު ކުރަން ޖެހޭ ދިގުމިން މި ނުވަތަ ވަގުތު ތަކެއް ހޭދަވާތީއާ، މި ޚާއްޞަކޮށް ސްކޫލް ދަރިވަރުންނަށް މި ފަސޭހަކޮށް، ލުއި ފަސޭހަ ގޮތްތަކެއް ހައްދަވާ ދެއްވުމުގެ ގޮތުން ސަރުކާރުން މި އާރްޓީއެލް ބަހުގެ ޚިދުމަތް، ސްކޫލް ބަހުގެ ޚިދުމަތް ކެނދިކުޅުދޫގަ މި ފައްޓަވާ ދެއްވީ. މިއާއެކު ހަމަ ކެނދިކުޅުދޫގެ ރައްޔިތުންނަށް ޚާއްޞަކޮށް ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ބޮޑެތި މި ލުއިތަކެއް، ޚާއްޞަކޮށް މި ކުދިން ކުރަންޖެހޭ ދަތުރަށް ފަސޭހަތަކެއް ލިބިގެންދާނެކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރުން ވެސް ހަމަ ކެނދިކުޅުދޫގަ މި ދަތުރުފުޅުގެ ތެރެއިން އިތުރު ބައެއް މަޝްރޫޢުތަކުގެ ފެށުން ވެސް އެބައޮތް. އެގޮތުން މި އެންމެ ފާހަގަކޮށްލެވޭ އެއް ކަމެއްގެ ގޮތުގަ މިއޮތީ، ކެނދިކުޅުދޫގެ ވިޒިޓާ ސެންޓަރުގެ ބިންގާ އެޅުން. ވިޒިޓާ ސެންޓަރު، މިވަގުތު ރައީސުލްޖުމްހޫރިއްޔާ އަދި އެމަނިކުފާނު އަރިހުގަ ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން އެ ސަރަހައްދަށް މި ބަހުގަ ދަތުރުތައް ފަށާފަވާއިރު، މީގެ އިތުރުން، މި ވިޒިޓާ ސެންޓަރުގެ ބިންގާ އެޅުމުގެ އިތުރަށް، ރައީސުލްޖުމްހޫރިއްޔާ ކެނދިކުޅުދޫ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރުން ވެސް ހަމަ މިއަދު އޮންނާނެ. އަދި ހަމަ އެހެންމެ ރައީސުލްޖުމްހޫރިއްޔާ ކެނދިކުޅުދޫގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުން މިއަދު ހަވީރު އެރަށުގަ ކުރިއަށް ގެންދިއުމަށް ހަމަޖެހިފަވާއިރު، މި ދަތުރުފުޅުގެ ތެރެއިން ހަމަ މި ނޫނަތޮޅަށް ރައީސުލްޖުމްހޫރިއްޔާ ނޫނަތޮޅުގެ ހުރިހާ ރަށަކަށް ކުރައްވާ ދަތުރުފުޅެއްގަ މިއަދު މި ދަތުރުފުޅު މިއަދު ފައްޓަވާފަވާއިރު، ކުރިއަށް މިއޮތް ހަމަ މި ދެތިން ދުވަސް ތެރޭގަ އެމަނިކުފާނު އެ އަތޮޅުގެ މި ބާކީ މިހިރަ ހުރިހާ ރަށްރަށަށް ވަޑައިގެން، އެ ރަށްރަށުގެ ވެސް ހަމަ މި ތަރައްގީއަށް، ރަށްރަށުގެ ތަރައްގީއަށް މިހާރު މި ކުރިއަށް ގެންދިއުމަށް ތައްޔާރުވެފަވާ މަޝްރޫއުތަކުގެ ބިންގާ އެޅުމާ އަދި ނިމިފަވާ ބައެއް މަޝްރޫއުތަކުގެ ނިމުން ފާހަގަކުރުން ވެސް އޮންނާނެކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން. އަދި ހަމައެހެންމެ ކޮންމެ ރަށަކަށް ވަޑައިގެން ވެސް ހަމަ ކައުންސިލާ އަދި ހަމައެހެންމެ މި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ އަދި އެ ރަށްރަށުގެ އެކިއެކި އިދާރާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާ އެ ރަށްރަށަށް ދިމާވެފަވާ އެކިއެކި ދަތިތަކާ ރައްޔިތުން މި ތަރައްގީގެ ކަންކަން ކުރިއަށް ގެންދަން ބޭނުންވާ ގޮތާ ގުޅޭ މައުލޫމާތު އެމަނިކުފާނު އޮޅުންފިލުއްވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު، ނޫނަތޮޅުގަ މީހުން ދިރިއުޅޭ 13 ރަށް އޮންނައިރު، މި ރަށްތަކުގެ ތެރެއިން މިއަދު މި ވަޑައިގަންނަވާފަ ވަނީ އެންމެ ފުރަތަމަ މާފަރަށް، މާފަރަށްފަހު ހެނބަދޫއަށް ވަޑައިގެން، ހެނބަދޫއަށްފަހު، އެމަނިކުފާނު މިވަގުތު ކެނދިކުޅުދޫގަ އެ ހުންނެވި. އަދި އެއަށްފަހު ހޮޅުދޫއާ ޅޮއްސާ ކުޑަފަރީގެ އިތުރުން ވެލިދޫއާ، އެއަތޮޅުގެ ވެރިކަން ކުރާ މަނަދޫއާ އަދި މަގޫދޫގެ އިތުރުން މާޅެންދޫއާ މާފަރާ އަދި މިލަދޫއާ ފޮއްދޫ އަދި ލަންދޫއަށް ވެސް އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާކަން ފާހަގަކޮށްލަން ޖެހޭ. ރައީސުލްޖުމްހޫރިއްޔާ މިލަދުންމަޑުލު ދެކުނުބުރީގެ ރަށްރަށަށް ކުރައްވާ މި ދަތުރުފުޅަކީ، ރާއްޖޭގެ ހުރިހާ އަތޮޅުތަކަށް ޒިޔާރަތްކުރެއްވުމަށާ އަތޮޅުތަކާ ރަށްތަކާ އަދި ސިޓީތަކުގެ ލޯކަލް ކައުންސިލްތަކާ ބައްދަލުކުރެއްވުމަށް ކުރިއަށް ގެންދަވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ ހިމެނިގެން އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅެއްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން މިދަނީ މި ދަތުރުފުޅަކީ ވެސް. އަދި މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ހަމަ ވަޒީރުންގެ މަޖިލީހުގެ ބައެއް މެމްބަރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ ބައެއް ރަށްރަށުގަ ޚާއްޞަ ގޮތެއްގަ މި އަޅުމެންނަށް ފެނިގެން ގޮސްފި، ހެނބަދޫގަ މިސްކިތް ބިނާކުރުމަށްޓަކާ، މި އެރަށުގަ މިސްކިތުގެ ބިންގާ އަޅުއްވައިދެއްވާފަ ވަނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދުކަން އަދި ކެނދިކުޅުދޫގަ ބަހުގެ ޚިދުމަތް ފެއްޓެވިއިރު، ޓްރާންސްޕޯޓް މިނިސްޓަރު ވެސް އެރަށުގަ ހުންނެވިކަން ފާހަގަކޮށްލަން ޖެހޭ. އަޅުމެން ހަމަ މި ކުރިއަށް މިއޮތް ކެނދިކުޅުދޫގަ މި ކުރިއަށް ގެންދާ ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު އަޅުމެން ހަމަ ކުޑަކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އެ ކަންތައްތައް ފެށިގެން ދިޔުމާއެކު ހަމަ ވަގުތުން މުއާޒް މެދުވެރިކޮށް ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މި ވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. ވައްސަލާމް ޢަލައިކުމް.